여기 이 어닝룸 안의 공간이 생각보다 굉장히 크거든요. 난로 하나 가지고는 이렇게 입김이 날 정도로 아직도 좀 추운 편이에요. 혹시나 하는 마음에 난로를 제가 하나 더 챙겨왔는데 그 팬히터도 같이 켜가지고 2대를 돌려야 여기가 좀 온화해질 것 같아요. 크루아상 생지거든요. 얘 형체를 좀 알아볼 순 없지만 이걸로 붕어빵을 한번 만들어 보려고 오늘 가지고 왔어요. 이 크로아상 생지 자체 내에 있는 그 버터 향이 장난 아니에요. 와.
음. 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 음.
잠깐만 나와봐. 여러분들은 앞으로 6일간 모두 6개의 게임에 참가하시게 됩니다. 6개의 게임을 이게 어떻게 뜯기지? 와. 어젯밤에 바람이 너무 많이 불면서 이게 쳐가지고 얘가 넘어진 거예요. 그래서 새벽 4시인가? 일어나서 이거를 세워놓고 그리고 다시 잤어요.
제가 여기 올 때 이 날씨를 보고 왔는데 눈이랑 비 오는 것만 체크를 했지 생각해보니까 이 바람 부는 거는 전혀 체크를 하지 않고 왔더라고요. 그래서 어젯밤에 정말 여기가 바람이 너무 많이 불어가지고 완전 난리가 났었고, 그리고 지금 아침에도 다시 돌을 올려놓긴 했는데 또 다시 돌이 빠지고 이제 팩도 빠지는 그런 상황이에요. 그래서 원래는 이제 아침까지 먹고 가는 게 맞는데 오늘 날씨 예보를 보니까 여기가 바람이 꽤 또 많이 불 예정이더라고요. 그래서 이대로 두면 어닝이 사망할 것 같아서 얼른 좀 정리를 해야 될 것 같아요. 오늘은 아침 먹지 않고 얼른 정리하고 집에 가도록 하겠습니다.